އައްސަލާމް ޢަލައިކުމް. ގަސް ހެއްދުމާ އެއްގޮތަށް އިނގޭތޯ ގަހަށް ފެން ދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެގޮތުން މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން ގަހަށް، ގަސްތަކަށް ފެންދިނުމާ ބެހޭ ގޮތުން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިޒް ގްރީން ހެވަންއަށް މަރުޙަބާ. ހިނގަވާ ބަލާލަމާ ގަހަށް ފެންދިނުމާ ބެހޭ ގޮތުން. ފެންދިނުމުގަ އެންމެ ފުރަތަމަ ބައްލަވަން ޖެހޭނެ މި ކޮންކަހަލަ މޫސުމެއްތޯ؟ މޫސުމެކޭ މި ދެންނެވީ އެއްކަލަ ވާރޭ ވެހޭ މޫސުމެއްތޯ؟ ނޫނީ އަވިދޭ މޫސުމެއްތޯ؟ އެއީ ހޫނު ގަދައްޔާ ފެންދިނުމުގަ ތަފާތު ވާނެތާ؟ ވާރޭ ވެހެންޏާ މާ ބޮޑަށް ފެން ދޭކަށް ނުޖެހޭނެ. އިނގޭތޯ އަޅުގަނޑު ބުނެލާނީ އަނެއް ގޭ ތެރޭގަ ހައްދަހާ ގަސްތަކަށް ވެސް އަނެއްހެން ވާރޭ ވެހެންޏަކާ މާ ބޮޑަށް ފެން އަޅާކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ ދެން ބަލަމާ ހިނގާ ފެން ޖަހާނީ ކޯޗަކުންތޯ ގަސްތަކަށް ފެން ދޭނީ؟ އޭގަ އެ ބޭފުޅަކު ހަމަ ބޭނުންފުޅު ގޮތަކަށް މިހާރު މި ވައްތަރުގެ ފެންދޭ އެއްޗެހި ވެސް ހުރޭ. އިނގޭތޯ؟ މިކަހަލަ ބޮޑެތި ޕަމްޕު ވެސް ހަމަ ބޭނުން ކުރެވިދާނެ. އެކަމް އަޅުގަނޑަށް ފަސޭހައީ އެކި މީހުން ބޭނުން ކުރާނީ އެކި ގޮތެއް ނޫންތޯ؟ އަޅުގަނޑު ބޭނުން ކުރަނީ ފުޅިއެއް، އާދައިގެ 1.5 ލީޓަރގެ ފުޅިއެއްގަ އަޅުގަނޑު އޭގެ މަތިގަނޑު މިހެން ތޮރުފާލާފަ އިންނާނެ. ތަންކޮޅެއް ހިމަކޮން ތޮރުފާފަޔާ، ތަންކޮޅެއް ބޮޑެތިކޮންނާ. އޭރުން އެއްކަލަ ގަސްތަކަށް މިހެން ފެންޖަހާލަން ވަރަށް ފަސޭހަ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދައްކާލާނަން. މި އިނގޭތޯ ފުޅީގެ މަތިގަނޑު އަޅުގަނޑު ތޮރުފާލާފަ އިންނާނީ ތަންކޮޅެއް ހިމަކޮށް މިހެން ފެން މިގޮތަށް އަންނަ ގޮތަށް. އެހެންވީމަ ގަސްތަކަށް ޖަހާލަން ވަރަށް ފަސޭހަވާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ބޭނުންކުރާ ގޮތް. ދެން އެކި މީހުން ގަސްތަކަށް ފެން ޖަހާނީ އެކި ގޮތަށް. ދެން ގަސްތަކަށް ފެން ދިނުމުގަ ވެސް ހުންނާނެ ގަސްތަކުގަ ތަންކޮޅެއް ގިނައިން ފެން ބޭނުންވާ ގަސްތަކާ، ތަންކޮޅެއް މަދުން ފެން ބޭނުންވާ ގަސްތަކާ. އަދި ގިނަ ދުވަހު ފެން ނުޖަހާ ބެހެއްޓިޔަސް ހަމަ ރަނގަޅަށް ހެދޭ ގަސްތައް ހުންނާނެ. އެގޮތުން މިހާރު މިހިރީ އިނގޭތޯ ސްނޭކް ޕްލާންޓް، ދެން މިހިރީ ޒީޒީ، ދެން މިހިރީ އެލޯވީރާ. މި އެއްޗިއްސަކީ އެހާ ގިނައިން ފެން ބޭނުންވާ އެއްޗިއްސެއް ނޫން. އިނގޭތޯ؟ އެއީ ގާތްގަނޑަކަށް މި ވައްތަރުގެ ގަސްތަކުގެ ފަތުގަ މި ހުންނަނީ ފާޑެއްގެ މި ބޯކަމެއް ތިއްކޮށް މި ހުންނަނީ. އިނގޭތޯ؟ މީގެ އެތެރޭގަ ކޮންމެސް ވަރަކަށް އެއްކަލަ ފެން ހަރުލާފަ ހުންނަ ކަހަލަ ގޮތަކަށް މި ހުންނަނީ. ހަމަ ޒީޒީގަ ވެސް، ހަމަ ސްނޭކްގަ ވެސް. އެހެންވީމަ މި ގަސްތަކަށް ފެން އަޅުއްވަން ޖެހޭނީ ހަމަ ގާތްގަނޑަކަށް ތިން ދުވަހުން ނޫން، ހަތަރެއް ފަސް ދުވަހުގެ ތެރޭގަ ފެން އެޅުއްވީމަ ރަނގަޅުވާނެ. ދެން ގޭތެރޭގަ އަދި ހުންނަ ކަމަށް ވެއްޖިއްޔާ ހަފްތާއަކު އެއްފަހަރު އެޅުއްވިޔަސް ރަނގަޅުވާނެ ފެން. އިނގޭތޯ؟ ދެން އެންމެ މުހިއްމު ކަމެއް ދޭން ޖެހޭނީ މި ގަސްތައް އިންދާފަ ހުންނަ ވެލިގަނޑު. ވެލިގަނޑު ހުންނަން ޖެހޭނީ ތަންކޮޅެއް، އަޅުގަނޑު އަބަދުވެސް ބުނަމެއްނުންތޯ، ތަންކޮޅެއް ލޫސްކޮށް ހުންނަ ވެލިގަނޑު. އެއީ އެކަމް ފެން އަޅުއްވާއިރުގަ ކޮންމެ ފަހަރަކުވެސް ފެން އަޅުއްވަން ޖެހޭނެ ރަނގަޅަށް. މަޑުކޮށްލަވައްޗޭ ދައްކާލާނަން. މިހިރީ އިނގޭތޯ މި ޒީޒީ ޕްލާންޓްގެ މިހާރު މިހިރީ ވެލިގަނޑު އެއްކޮށް ހިކިފައެއްނޫންތޯ. ކޮންމެ ފަހަރަކުވެސް ފެން އަޅުއްވާއިރުގަ ބައްލަވާލައްވަން ވާނެ. އަޅުގަނޑު އަބަދުވެސް ބުނަމެއްނުންތޯ އިނގިލި ޖައްސާލާފަ މިހެން ބަލާލީމަ ހިކުނީމަ ފެން އަޅާށޭ. ދެން މިހާރު މިހެން ހުއްޓާ ފެން އަޅުއްވާއިރުގަ ވަކި ވަރަކަށް އަޅާފަ ހުއްޓާލަން ކަމަކު ނުދާނެ. އިނގޭތޯ؟ މިހެން އަޅަމުން އަޅަމުން ގޮސް މީތި ވަކި ވަރެއް ކޮށްލީމަ އަނެއްކާސް އަޑިއަށް ދާނެއްނުންތޯ؟ އަނެއްކާސް ހަމަ އަޅުއްވާނެ. އެއީ މި ފެން އަޅާ ދުވަހަކު މިހެން އަޅައިގެން ގާތްގަނޑަކަށް ފުލުން ފެންތައް ނިކުމެލަންދެކަން އަޅާލަން ޖެހޭނެ. އޭރުން އެހެންނޫނީ ވާނެ ގޮތަކީ ބަޔަކަށް އަޅާފަ ދޫކޮށްލީމަ އޭގެ މޫގަނޑާ ހަމަޔަށް ފެނެއް ނުއެއްދާނެ. އެހެން އަބަދުވެސް އަޅާއިރުގަ ރަނގަޅަށް އަޅާލީމަ އަޅުގަނޑު މިއުޅެނީ ފުލުން މީގެ ފެން އަންނަކަން ތިބޭފުޅުންނަށް ދައްކާލަން. މިހިރީނުންތޯ؟ މިގޮތަށް އޯވަރފްލޯ ވާވަރަށް ފެން އަޅާލާފަ ބެހެއްޓީމަ ދެން ރަނގަޅުވާނެ. ކޮންމެ ފަހަރަކުވެސް ފެން އަޅުއްވާއިރުގަ. އިނގޭތޯ؟ މިހިރީ ބޯގަންވިލާ. އިނގޭތޯ؟ މި ގަސްގަހަކީ އެއްކަލަ ބޭރުގަ ހެދިފަ ހުންނަ ގަސްވީމަ މި ގަހަށް ގާތްގަނޑަކަށް ހަމަ ކޮންމެ ދުވަހަކުހެން ފެން އަޅުއްވަން ޖެހޭ. އެއީ ގާތްގަނޑަކަށް ހިކިފަ ހުންނާނެ. އެހެންވީމަ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ގާތްގަނޑަކަށް މި އަޅުގަނޑު ފުޅިން މި ޖަހަނީ ހަމަ މި އަޑިއަށް ފެން ލީކް ވާވަރަށް ހަމަ ގިނައިން ކޮންމެ ދުވަހަކުވެސް ފެން އަޅާލަން ޖެހޭނެ ގަސްތަކަށް. އޭރުން އެއީ މި ބޮޑެތި ގަސްތައް، ބޯގަންވިލާ ކަހަލަ ބޮޑެތި ގަސްތަކަށް. މިވެސް ބޯގަންވިލާ ގަހެއް. މިއަށްވެސް ހަމަ ގިނައިން ހަމަ ބޯގަންވިލާ ގަސްތަކަށް ދޭންޖެހޭނެ ހަމަ ވަރަށް ގިނައިން ހަމަ ފެން ކޮންމެ ދުވަހަކު ބޭރުގަ ހުންނާތީ. އިނގޭތަ؟ ދެން މިހިރީ އެލުވޭ ގަސްތައް އެކި ކަހަލަ އެކި ވައްތަރުގެ މިހިރީ. މިއެއްޗިއްސަށްވެސް ފެން އަޅަންޏާ ބަލާލަން ޖެހޭނެ ހަމަ ޕޮޓުތެރެ. މި ގަހަކީ ގާތްގަނޑަކަށް ހަމަ ވަރަށް އަވަހަށް ހިކޭ ގަހެއް. މިހެން ހަމަ އަތްލާފަ ތެއްކަން ނެތިއްޔާ ފެން އަޅާނީ. އެހެންނޫނީ ހަމަ މި ގަސްތަކަށް ވެސް ކޮންމެ ދުވަހަކު ފެން އަޅާކަށް ނުޖެހޭނެ. ދެން ފެން ނާޅާ ކަމަށް ވެއްޖިއްޔާ ވެސް އަނެއް ކުޑަކޮށް ސްޕްރޭ ކޮށްލަން ޖެހޭނެ ފެން. އެގޮތަށް ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް ހަމަ އެއްފަހަރުހެން ގަސްތަކުގެ މަތިން ސްޕްރޭ ކޮށްލީމަ ރަނގަޅުވާނެ. އެއީކީ ކޮންމެހެން ފެން އެޅުމެއް ނޫން އިނގޭތޯ. އެލުވޭ ގަސްތަކަށް ވެސް މިގޮތަށް މިހެން ކޮންމެ ދުވަހަކު ސްޕްރޭ ކޮށްލެއްވީމަ ރަނގަޅުވާނެ. ފެން ނޭޅިޔަސް އެއްކަލަ މައްޗަށް މިހެން ސްޕްރޭ ކޮށްލީމަ ގަސްތައް ހުންނާނީ ތަންކޮޅެއް ތާޒާކޮށް. އަބަދުވެސް އެލުވޭ ގަސްތަކަށް ފެން ޕޮޓު ތެރެއަށް އަޅުއްވާނެ ކަމެއް ނެތް، ހަމަ ސްޕްރޭ ކޮށްލައްވާ. މިގޮތަށް ހަދާލީމަ ގަސްތައް ތާޒާވެ ރީތިކޮށް ހުންނާނެ. އަޅުގަނޑަކީ ފުދޭވަރަކަށް ޑެޒަޓް ގަސް ގެންގުޅޭ މީހެއް. އެހެންވީމަ ޑެޒަޓް ގަސްތަކަށް ފެން އެޅުމުގަ ވަރަށް ފަރުވާތެރިވާން ޖެހޭނެ. ޑެޒަޓް ގަސްތަކަށް ކޮންމެ ދުވަހަކު ފެން އަޅާކަށް ނުޖެހޭނެ. ވަރަށް ގިނަ ބޭފުޅުން މި އޮޅުން ފިލުވަން ވެސް ބޭނުންވާތީވެ. މިހާރު ޑެޒަޓް ގަހުގެ ބުޑު ހަމަ ކޮންމެ ގޮތަކަށް ވެސް ގަސްތަކަށް އަބަދު ބަލާ ހަދާ ކަމަށް ވެއްޖެއްޔާ އެނގޭނެ. ހަމަ މިހެން ބަލާލީމަ، އިނގިލި މިހެން ލައްވާލީމަ، މިހިރީ އަޅުގަނޑު އަތުގަ މިހިރީ ވެލި ހަރުލާފަ ނޫންތޯ. މީގެ މާނަޔަކީ މީގެ އެބަހުއްޓޭ ތެއްކަން. އެހެންވީމަ އަޅާކަށް ނުޖެހޭނެ އިނގޭތޯ. ހަމަ ހިކިފަ ހުރީމަ އަޅާނެ. ހަމަ އަބަދުވެސް ހިކިތޯ ބަލާފަ ކޮންމެ ދުވަހަކު ފެން ދޭކަށް ނުޖެހޭނެ. 3 ދުވަސް، 2 ދުވަސް، 3 ދުވަސް ވާއިރުގަވެސް ގަދަ އަވީގަ ހުއްޓަސް ހަމަ ނުއެއް ހިކޭނެ އިނގޭތޯ. މިހިރީ މީގަވެސް އެކަމް ނިކަން ބައްލަވާ. މީގެވެސް މިހާ ހިސާބަށް މިހެން އަޑިއަށް ލީމަވެސް މިހިރީ ތެއްކަން. އެކަމް މިހިރީ މަތި އެއްކޮށް ހިކިފައޭ. އަދި މިވަރަށް ހުއްޓަސް ފެން އަޅާކަށް ނުޖެހޭނެ. ހަމަ މިގޮތަށް އަބަދުވެސް ބަލައިގެން ގަސްތަކަށް ފެން އަޅަމުން ގެންދިޔައިމަ ގަސްތައް ހަމަ ރީތިކޮށް ހެދޭނެ. މިހިރީ މޮންސްޓެރާ އެޑިންސޯނިއައި. މިއަށްވެސް ކޮންމެ ދުވަހަކު ފެން އަޅާކަށް ނުޖެހޭނެ. ހަމަ ޕޮޓުގެ ވެލިގަނޑު ހިކުނީމަ، ކުރީގަ އަޅުގަނޑު ގެނެސްދީފަވެސް އިންނާނެ މީގެ ވީޑިއޯއެއް. ހަމަ ވެލިގަނޑު ހިކުނީމަ ފެން އަޅާނީ. ދެން ހަމަ ކޮންމެ ދުވަހަކު އެ ވީޑިއޯގަސް އަޅުގަނޑު ބުނެފަ އިންނާނެ މިގޮތަށް ހަމަ ފެން ޖަހާލާށޭ ފަތްތަކަށް. ފަތްތަކަށް ފެން ޖަހަމުން ގެންދަން ޖެހޭނީ ކޮންމެ ދުވަހަކު. އޭރުން ފަތްތައް ވަރަށް ރީތިކޮށް ހުންނާނެ. އަބަދުވެސް ހަމަ ކޮންމެ ދުވަހަކު ފަތްތަކަށް ފެން ޖަހާލަން ވާނެ. ޕޮޓު ތެރެއަށް ފެން ނާޅާނީ، އެކަމް ފަތްތަކަށް ރީތިކޮށް ފެން ޖަހާލަން ޖެހޭނެ. ފެން ދިނުމުގަ އިނގޭތޯ، ފެން ގަސްތަކަށް މާ ގިނައިން ދެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ، ގަސްތަކުގެ މޫތައް ހަލާކުވެ، ގަސް ހަލާކުވާނެ. ހަމަ އެގޮތަށް ގަހަށް މާ މަދުން ފެން ދެވިއްޖިއްޔާ ވެސް ގަސްތައް ޑީހައިޑްރޭޓްވެ، ގަސްތައް ހަލާކުވާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ބައްލަވަން ޖެހޭނެ. އެބޭފުޅަކު ގެންގުޅުއްވާ ގަހެއްގެ ވިއްޔާ ހަމަ ހުރިހާ މައުލޫމާތެއް ރަނގަޅަށް އެއްކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މިއަދު އަޅުގަނޑު މި ގެނެސްދިން ކުޑަކުޑަ މައުލޫމާތުކޮޅުން ވެސް ތިބޭފުޅުންނަށް މި ގަހަށް ފެންޖެހުމާ ބެހޭ ރަނގަޅު މައުލޫމާތެއް ލިބިއްޖެ ކަމަށް. އަދި އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ސަބްސްކްރައިބް ކޮށްދެއްވަން ހަނދާންކޮށްލަދެން. އަދި ލައިކް ކުރައްވާ، ޝެއާ ކޮށްދެއްވާތި. އަނެއްކާސް ނިންމާލަމުން ބުނެލާނަން އިނގޭތޯ، ހަމަ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.